ต้มหน่อไม้กับตำบักหุ่งกินแลง มื้อนี้นะ แนวกินบ้านๆ คือเก่า กินหยังก็บ่แล้วกับแนวกินบ้านๆ ก็บ้านนี่นะ ของอีกกล่องหนึ่งที่พ่อกับแม่ส่งมาให้มาฮอดแล้วจ้า กล่องนี้ก็จะเป็นหน่อไม้อีกเหมือนเดิม แต่ว่าเป็นหน่อไม้ไผ่หวาน แล้วก็จะมีเป็นพวกสมุนไพร ราก 30 แล้วก็ว่านชักมดลูก ส่วนอีกอย่างหนึ่งที่ต้องมีเลย ฝากมายามใดก็ต้องมี ก็คือบักหุ่ง แน่นอนละ เห็นแบบนี้แล้วเมนูแลงนี่ก็จะเป็นหยังไปบ่ได้นอกจากตำบักหุ่งกับต้มหน่อไม้จ้า นี่ก็จะเป็นหน่อไม้ไผ่หวานเพชรน้ำผึ้ง น่าจะเป็นพันธุ์นี่แหละ หลินว่าเป็นหน่อไม้ที่กินสดได้นะ แต่อันนี้หลินเอาไปต้มหรือว่าเอาไปลวกหั้นแหละประมาณ 5 นาที มื้อนี้ก็เป็นอากาศแบบร้อนๆ นะทุกคน ร้อนคักเด้ เลิกงานมาหลินก็เลยขึ้นบ้านไปอาบน้ำเปลี่ยนเสื้อผ้าก่อน จั่งค่อยมาเข้าครัว เดี๋ยวจะนึ่งข้าวไว้ก่อน แล้วก็จะมาฟักบักหุ่ง กินแนวมันมีนี่แหละ ง่ายๆ เลิกงานก็บ่ได้ไปแวะทางใดเลย มื้อนี้นะตรงดิ่งกลับบ้าน ฟ้าวมาเบิ่งของอีกลังหนึ่งที่แม่ส่งมาให้นี่แหละ คิดนำจนว่าเด้หลินนะ เพราะว่าพ่อนะส่งมาตั้งแต่ตอนเช้าวันพุธเนาะ แล้วก็มาฮอดแลงวันเสาร์ คลิปนี้นะถ่ายไว้ตั้งแต่แลงวันเสาร์เด้ทุกคน ของบางอย่าง อย่างเช่นหน่อไม้ไผ่หวานนี่ก็คือเน่าไปแล้วบางส่วนน่ะ ที่จริงแล้วพ่อกับแม่อะส่งมาให้หลายเด้ แต่ว่าหลินปอกแล้วก็คัดแล้วก็เหลือส่ำที่เห็นหั้นแหละ เสียดายอยู่ก่อหน่อไม้นะ เพราะว่าหน่อไม้อันนี้ หน่อไม้ไผ่หวานนี่นะ มันกินแซ่บ หลินก็มัก อ้ายบ่าวนาดก็มัก น้องสาวก็มัก น่าจะเป็นลังนี่เนาะที่มาฮอดก่อน บ่งั้นจะได้กินหลายอยู่หน่อไม้หวานนะ อ้ายบ่าวนาดนี่หลินให้เพิ่นมาปอกซอย เพิ่นก็ปอกแล้วก็กัดกินแบบสดๆ เลย คิดเบิ่งเอาว่ามักส่ำใด ตำบักหุ่งมื้อนี้ก็เหมือนเดิมจ้า เผ็ดๆ นัวๆ แต่ว่ามื้อนี้น่าจะมีติดหวานหน่อยนึง เพราะว่าอ้ายบ่าวนาดนะเพิ่นกินนำ เฮ็ดรสชาติกลางๆ จ้า แซ่บเพิ่นแซ่บเฮาหั้นล่ะ ยามเช้ายามแลงก็จักสิเฮ็ดอิหยังกินเนาะจ้า คันบ่คิดอยากอีหลีนี่ก็คิดบ่ออกเด้ว่าจะเฮ็ดอิหยังกิน ปะ ตำบักหุ่งเสร็จแล้วไปกินข้าวกัน แนวกินมื้อนี้ก็ถูกใจบ่าวนาดอีกแล้ว ตำบักหุ่งกับต้มหน่อไม้ แนวกินแบบบ้านๆ เฮากินยามใดก็แซ่บ